নবী মেরাজ গেইয়্যে হদ্দে ন। আল্লায় হদ্দে নবীরে মেরাজ আঁই নিই দি। তো হনকিয়ে যদি হয় নবী মেরাজ কেনে গেইয়্যে দে, কেনে গেইয়্যে দে, কেনে গেইয়্যে দে? অবুক এত্তুর মুহূর্তর ভিতর লামাকাম, আরশ আজিম, এই সেই, এগিন বেগ্গিন তায়াব গরি রসুল উরমিক্কা কেনে গেইয়্যে দে? ইয়ান হইবো দে, খোদায় কেনে ফাইজ্জে হইবো দে। আল্লাহ গুদি হদ্দে সুবহান, খবরদার, তোঁয়ারা যেইন দুষ হইতা লাইগ্গো, এইন বেগ্গিনত্তুন আঁই খোদা পাক পবিত্র। বড় গরি হন না সুবহানাল্লাহ। তইলে নবী গেইয়্যে দে ন। নিয়ন এক জিনিস, অইছে বড় গরি হন না। এডে আঁই আইস্যি দে না, না আরো দঅত আইন্যি দে? এনে আঁই এডে আইস্তাম না, আইয়া যাইতো না। কিন্তু দঅত যেত্তে দি আইয়া গেইয়্যে। দঅত দি দে স্টেজ বানাইয়্যে। হুজুর আইবো, স্টেজ লাইবো। হুজুর আইবো, সোফা লাইবো। হুজুর আইবো, মাইক লাইবো। হুজুর আইবো, লাইটিং লাইবো। হুজুর আইবো, মানুষ লাইবো। হুজুর আইবো, ডেকোরেশন লাইবো। হতা হন না, ঠিক কি না? কিয়া? আঁই যদি এনে গাড়ি এক্কান লই বেড়াইতাম আইস্তাম, লাইট, প্যান্ডেল, স্টেজ কিছু ন অইতো। তাহলে শায়েরে হদ্দে, আঁরার নবীরে আল্লায় লই গেইয়্যে দে। তুই ইয়ান কেনে? آنے والا ہے محبوب میرا، عرش و کرسی فرشتوں سجاؤ۔ সুবহানাল্লাহ। আরে দুনিয়াদারি শুধু পৃথিবী ন, আরশ আজিমও সজ্জিত অই গিয়ে গই। আঁরার নবী যাইবো দে, নবীরে লই গেইয়্যে দে। সুবহানাল্লাহ হন না। কোরআনে কারীমর ভিতরে রব্বুল আলামিন এরশাদ গরের, أسرى بعبده, ইয়ানর মূল হতা অইদ্দে রসুলরে অনে হনো মেরাজ আইস্যন দে ন। অনরে আঁর আল্লাহ দয়া গরি মেরাজর দিন রাতিয়ে ভ্রমণ ন গরাই একেবারে বাইতুল মাকদাস, এত্তুন আবার আসমানি জগৎ ভ্রমণ গরাই অনরে সিদরাতুল মুনতাহা, এত্তুন আবার ভ্রমণ গরাই লামকাম লই যাই অনর লই 90,000 কালাম গরি জান্নাত জাহান্নাম বেগ্গিন দেখাই দে, ইয়ান আল্লায় অন নবীরে লই যাইবাল্লাই জিব্রাইল ফাটাই, অনরে দাওয়াত দিয়েরে লই গেইয়্যে দে, বড় গরি হন না সুবহানাল্লাহ। তইলে নবী গেইয়্যে দে ন? অইছে বড় গরি হন না। লই গেইয়্যে দে। তো লই গেইয়্যে দে হনে? গেইয়্যে দে হনে? নবী। সুবহানাল্লাহ হন না। পেয়ারা হাজিরিন, শোন, الذي, আল্লাহ নিজর নাম ব্যবহার ন গরে। ইয়ত আল্লাহ নিজরে হদ্দে الذي, নবীরে হদ্দে بعبده। এই শব্দ ফাই আঁরার ভিতর বউত ভাই অলে আঁরা ন বুঝি। হদ্দে আব্দুন মানি বান্দা, গোলাম। আঁরা যেন গোলাম, নবীও গোলাম। মনত রাখিবা, আব্দুন মানি গোলাম অইলো, আঁরা বেগ্গুন গোলাম অইলো, নবী আঁরার ডইক্যা ন, আঁরা অইলাম দে আব্দে নাকেস, আর আঁর নবী অদ্দে আব্দে কামেল। ইত আব্দুনর আবার আকসাম আছে। আঁই আয়াত লই হতা বেশি হইলে আবার সময় শেষ অই যাইবো গই। আর সামনে বাড়ান ফরিবো, কেন হতা বেশি আছে। আব্দুনর আকসাম আছে। আব্দুন ইবারে আবার তিন প্রকার গইজ্জে। নবী হন প্রকার? এক শব্দ বুঝি, আঁরাও বন্দা, নবীও বন্দা। আঁরা সূর্যরে যদি হই, ও ডুবি গেইয়্যে দে সূর্য, উডি যাও, সূর্য হদে আরা দিন হগু হাম অইতো ন। কিন্তু মৌলা আলী আসরর নমাজ ন ফরে দে, আঁর নবীর হাছে যেত্তে হই, হুজুর, আঁই আসরর নমাজ ফরি ন ফারি, আঁর নবী খাড়াই আর দেরি ন গরে। এনে আঙ্গুল দি ইশারা দেদ্দে, অ সূর্য উডি যঅ, আঁর আলী এখনো নমাজ ন ফরে। এনে দেরি নাই নবীর ইশারা দিতে। আল্লাহ হদে, রসুল, সূর্য উডিলে অনে খুশি অইবান না? হদে, আল্লাহ, আঁই খুশি অইয়ুম। আল্লাহ বলে আর দেরি ন গরে, আঁর নবীর ইশারা লই সূর্য তুলি দি। অ ভাই, আঁরা ফছিম মিক্কা ফিরি নমাজ ফরি, এক্কে আঁরার কেবলা কাবা শরীফ দে। আঁর নবী নমাজ ফরজ অনর ফরে 17 মাস বাইতুল মাকদসর মিক্কা ফিরি নমাজ ফরের মসজিদে কেবলাতাইন মদিনা শরীফত। আঁই গত 8 দিন আগে আইস্যি দে মদিনাত্তুন চাইয়েরে। নবী মসজিদে কেবলাতাইনত নমাজরত অবস্থাত বাইতুল মাকদসর মিক্কা ফিরি নমাজ ফরেদ্দে। আল্লায় হদ্দে, রসুল, অনে যেত্তে শান্তি ন ফাইতা লাইগ্গুন, কাবারে অনত্তুন বেশি ফছন্দ অইয়্যে, অনে এক্কে ন চাইন, قد نرى تقلب وجهك في السماء فلنولينك قبلة ترضاها। ব্যাখ্যা গইল্লে অনেক হতা, উগ্গা শব্দ বুঝন, আলেম অল আছে, ترضاها। ও রসুল, আসমানর মিক্কা বেশিক্ষণ ন চাইয়ন, অনে কি চাইতা লাইগ্গন ইয়ান আঁই বুইজ্জি। আঁই খোদা অনরে এন এক্কান কেবলার মিক্কা ফিরাই দিম, যিয়ানর মিক্কা ফিরিলে ترضاها মানি অনে রাজি অই যাইবান গই। আঁই অনরে কাবার মিক্কা ফিরাই দিম। নবী কাবার মিক্কা ফিরি গিয়ে দে, সাহাবায়ে কেরাম ঐক্কে ফিরি গিয়ে। অর্থাৎ নবী যেক্কে কেবলা ঐক্কে, নবী ইশারা দিয়ে দে সূর্য উডি যার গই, আবার নবী ইশারা দিয়ে দে চাঁদ দুই টুকরো অই যার গই। তুঁইও বন্দা, আঁইও বন্দা, আঁর ইশারা চাঁদে ন উনে, আঁর ইশারা সূর্য ন উনে, তোঁয়ার ইশারা সূর্য ন উনে, কিন্তু আঁর নবীর ইশারা ইবে সূর্যয় উনে, চাঁদে উনে, উস্তুনে হান্নানা, মরা খেজুর গাছে ফইজ্জন্ত নবীর লাই হাঁদের দে, তার মানি খেজুর গাছও নবী চিনে। তুঁইও বন্দা, আঁইও বন্দা। কিন্তু বন্দার মইধ্যে ডিফারেন্স আছে। হতা হন না, ঠিক কি না? আরে আলা হযরত আজিমুল বরকত, মুজাদ্দেদে দ্বীন মিল্লত, শামে রিসালত, ইমাম আহমদ রেজা খান ফাজেলে বেরলভী হঅর যে, কি হইত ফারন নি? সুবহানাল্লাহ। وہ خدا نے مرتبہ تجھ کو دیا، نہ کسی کو ملے، نہ کسی کو ملا، نہ کسی کو ملے، نہ کسی کو ملا، کہ کلام مجیدوں نے خواہشاں تیرے شہر و کلام و بقا کی قسم۔ বড় গরি হন না সুবহানাল্লাহ। আলা হযরত হদ্দে, وہ خدا نے ہے مرتبہ تجھ کو دیا۔ রসুল, আল্লাহ অনরে যে শান, অনরে যে ইজ্জত দি, অনরে যে মর্যাদা দি, نہ کسی کو ملے، না অনর আগে কেউ ফাইয়্যে, نہ کسی کو ملا، না কিয়ামত ফইজ্জন্ত অনর ফরে কেউ ফাইবো। মানুষ তো দূরর হতা, আদম আলাইহিস সালামত্তুন শুরু গরি ঈসা আলাইহিস সালাম ফইজ্জন্ত হনো নবীরেও আল্লাহ আঁর নবীর মতো মর্যাদা ন দে। আল্লাহু আকবার। আর এক্কানা বড় গরি হঅ না। আঁরা নবী বেফাই দি। আরে আল্লাহ, হষ্ট নি হন অনরাত্তুন? ইন এক্কান হতা নয়, উগ্গা হলি হতার নাম তো লতা বাড়ি যার গই। মূল পয়েন্ট। এবার খেয়াল গরন, আঁরাও বন্দা, নবীও বন্দা। আঁরা ইশারা দিলে সূর্য ন ডুবে, ন উডে, চাঁদ দুই টুরো ন অয়, নবীর ইশারায় হাম অই যাগই। তার মানে আঁরার লয় নবীর লয় ডিফারেন্স আছে নে নাই? আঁর মতো তোঁয়ার মতো হইলে ইমান থাকিবো না যাইবো? কারণ আঁর মতো তোঁয়ার মতো নয়। সুবহানাল্লাহ। আব্দি হই হই দে, ইয়ান হইয়েরে আঁরার মতো হন যাইতো ন। ইবা আঁরার মতো বন্দা ন। ইবা অইলদে আব্দে কামেল, পরিপূর্ণ বন্দা। সুবহানাল্লাহ। পেয়ারা হাজিরিন, আঁর নবীরে আল্লায় লইগিয়ে দে বলে লাইলান, রাত্রিবেলা, আবার রাত দে গোডা রাইত ন, ইয়ত লাইলান হই দুয়ো জবর দি দিয়ে। তার মানি রাতিয়া মাত্র কিছু সময়র মইধ্যে আঁর নবীরে আল্লায় মেরাজ নিয়ে দে। হয় দে হত্তুন? من المسجد الحرام إلى المسجد الأقصى। মসজিদে হারাম মানি কাবা শরীফত্তুন মসজিদে আকসা মানি ফিলিস্তিনর বাইতুল মুকাদ্দাস ফইজ্জন্ত আল্লায় নবীরে লইগিয়ে। বড় গরি হন না সুবহানাল্লাহ। এই অংশ ইয়ানর নাম দে ইসরা। ইয়ান ন মানিলে ইমান শেষ। হন না, ইয়ান ন মানিলে কি? তো কিল্লাই লইগিয়ে? আল্লায় হদ্দে লইগিয়ে, الذي باركنا حوله لنريه من آياتنا। আল্লাহ কিল্লাই লইগিয়ে দে, হদ্দে লইগিয়ে দে, আঁই বাইতুল মাকদাসর চতুর্পাশে বউত বরকত মণ্ডিত জিনিস অক্কল রাইক্কি, নিয়ামত রাজি রাইক্কি, আঁর নবীরে আঁই এক্কানা আঁর বরকত মণ্ডিত জিনিস ইন দেহাই, ওই জিনিস ইনরে ধইন্য গরিবার লাই নবীর শরফুল কুদুম সম্মানিত পা মুবারকর সদকায় ওই জাগা ইয়ান ধইন্য অইবার লাই আঁই এক্কানা আঁর নবীরে ওই জাগাত ভ্রমণ গরাই। এহন নবী গেইয়ে, হুজুর কেনগরি গেইয়ে, হত্তুন গেইয়ে, হনো উগ্গা মানুষ ভ্রমণ গইল্লে এডের ভুতুর সাতকান জিনিস ফা যায়। বড় গরি হন, হওয়ান জিনিস? এক্কান অদ্দে হনে লই গেইয়্যে, আর এক্কান অদ্দে হন গেইয়্যে। চন, লই গেইয়্যে হনে, গেইয়্যে হনে, তারফর আর এক্কান অদ্দে হতক্কনত নিয়্যে, আবার আর এক্কান অদ্দে হত সময় লাইগ্যে, আর এক্কান অদ্দে হত্তুন নিয়্যে, আর এক্কান অদ্দে হডে নিয়্যে, আর এক্কান অদ্দে কিল্লাই নিয়্যে। হতা হওয়ান? ইতারা ন বাজে, হওয়ান হতা? আছে না নাই? ফশ্ন ইতারা, নবী মেরাজ গেইয়্যে দে না হনে নিয়্যে? তহন অনরা হইবেন দে আল্লায় নিয়্যে। হন না, হনে নিয়্যে দে? ইয়ান কোরআন শরীফত আল্লায় শিখাই দে। আল্লায় হঅ দে, তোঁয়ারা হঅ, أسرى بعبده, নবীরে আল্লায় নিয়্যে বুলি হঅ। 2 নম্বর ফশ্ন, হনে গেইয়্যে? হঅ দে ইবা হনে গেইয়্যে, ফশ্ন অইলে بعبده, আল্লার প্রিয় বন্দা নবী গেইয়্যে, ইয়ান হই দঅ। এবেলা হতক্কনত গেইয়্যে, রাইতত নে দিনত? হঅ দে ইয়ান ফশ্ন ইবার উত্তর দে ليلا, রাতিয়া গেইয়্যে বুলি হঅ। হ ঘন্টা সময় লাইগ্যে? হঅ দে ইয়ান ليلا মানি সামান্য সময়, অল্প সময়ত গেইয়্যে, অল্প সময়র ভিতর আইস্যে। এরফর আইস্যে দে হত্তুন গেইয়্যে? হঅ দে মসজিদে হারাম, কাবা শরীফত্তুন অনর উম্মু হানির ঘর, ঘর ইয়ান হেরম শরীফর ভিতরে, এত্তুন গেইয়্যে। হডে গেইয়্যে? হঅ দে বাইতুল মুকাদ্দাস ফিলিস্তিন গেইয়্যে। কিল্লাই গেইয়্যে? জাগা ইয়ানত বরকত রাইক্যে দে, বরকতগিন চাইবাল্লাই গেইয়্যে। সাতকান হতা উগ্গা মানুষর সফরর লই জড়িত, আর সাতুয়ান হতা কোরআনর উগ্গা আয়াতর ভিতর আল্লাহ বর্ণনা গরি দিয়ে। আল্লাহু আকবার। দেইখ্যন, সাতুয়ান হতা এক আয়াতর ভিতরে। আল্লাহু আকবার ন হইবেন? এতো বউত ক্ষেত্রে আশ্চর্য লাগে। হুজুর কেনে গেইয়্যে? কেনে গেইয়্যে? কেনে গেইয়্যে? এসে আঁই কেনগরি বুঝাইয়ুম? ওয়া, আঁরার দেশত বিমান আছে না নাই? বুঝছে না মাতে কা? আঁই যেত্তে বিমানত গরি আইর, বিমান ইয়ানত যাত্রী লইয়্যে দে 470 জন। আঁরা এক একজনত্তুন সামান আছে দে 60 কেজি গরি, গাইত 50 কেজি, আতত 10 কেজি। হ কেজি? তো 60 কেজি মানে উগ্গা মানুষর সমান নয় না? তইলে 470 জন যদি যাত্রী অয়, আরো 470 জনর সমান কি আছে? তো হজন? 940 জন। তো 940 জন লই শূন্যরত এক্কান বিমান উড়েদ্দে, ইয়ানও তো আশ্চর্যর বিষয়। হনোদিন তো ন হঅ, ইয়ান কেনে গেইয়্যে? তো যেডে বিজ্ঞানর জিনিস তোঁয়াত্তুন বুঝত ন আইয়্যে, বিজ্ঞানর শক্তি দি যদি আকাশর 1000 মানুষ লই বিমান চলে দে, ইয়ান বুঝিবার শক্তি আঁরাত্তুন নাই। তো নবীরে আল্লায় মেরাজ কেনে নিয়্যে, ইয়ান কেনে আঁরা সাধারণ মানুষ বুইজ্জুম, হতা হন না ঠিক কিনা? ইয়ান তো আশ্চর্য মনে অইবো। কিন্তু আশ্চর্য বিশ্বাস গরন ফরিবো, আঁর ইমান ঠিক না। পেয়ারা হাজিরিন, আঁর নবীর মেরাজর ঘটনা ইন বহুত লম্বা, বহুত ওয়াকিয়া আছে। কিন্তু নবী কিভাবে গেইয়্যে? এবেলা উগ্গা হাদিসে পাকত যাই। সহিহ তিরমিজি শরীফ, ইবা আঁরো জামিয়া মাদ্রাসাত ফড়ায়, আবার আঁরো শাহচন্দ আউলিয়া মাদ্রাসাত ফড়ায়, আবার ফটিয়া স্টেশনর ফাশে বড় মাদ্রাসা ইয়ানত ফড়ায়। এই হাদিসর কিতাব অনর কওমি মাদ্রাসাত যাইলে দওরায়ে হাদিস ক্লাসত, আঁরো জামিয়াত যাইলে মাস্টার্স ক্লাস, যিবারে আঁরা টাইটেল ক্লাস হই, এডে ফড়ায়। কিতাব ইবা খুলিলে 31 31, তার মানে 3131 নম্বর হাদিস চন। এডের ভিতর হযরতে আনাস ইবনে মালিক, যিবা একদিন ন, দুই দিন ন, তিন দিন ন, টোটাল 10টা বছর আমার নবীর কদমে কাটিয়ে দিয়েছেন। 10 বছর আঁর নবীর খেদমত গইজ্জে দে। উগ্গা মানুষ, উগ্গা মাইনষর উয়ারে এক সপ্তাহ তাইলে হইত ফারিবা নমাজি না বেনমাজি, মিছা হতা হয় না সইত্য হতা হয়, চোর ডাকাইত না ভালা মানুষ, এক সপ্তাহ তাইলে বুঝা যায়। আর আনাস ইবনে মালিক হদ্দে, 10 বছর নবীর লই আছিলাম দে, খোদার কসম, আঁর নবীত্তুন ভালা হনো ব্যক্তি আঁই আনাস ইবনে মালিকর চোগত ন ফরে। আল্লাহ যে কোরআনত হইয়্যে, "إنك لعلى خلق عظيم", উত্তম চরিত্র আল্লাহ নবীরে দান গইজ্জে, আঁসা আঁসা নবীত্তুন ভালা আর কেউ ন আছিল। বড় গরি হন না সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইয়া গাউসুল আজম দস্তগীর। জিন্দাবাদ। পেয়ারা হাজিরিন, এডের ভুতুর এই হাদিস ইবা আছে। আবার আর উগ্গুয়া হাদিস, ইবা তো এডে কি? আর উগ্গুয়া হাদিস সহিহ বুখারী শরীফ। আবু আব্দুল্লাহ মুহাম্মদ ইবনে ইসমাইল বুখারী, যিবা বুখারী শরীফ লেইক্কে, এডের ভুতুর যিবা একবার ন, দুইবার ন, قال رسول الله صلى الله عليه وسلم, আঁর নবী হই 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 7000 বারর অধিক নবীর দরুদ শরীফ বুখারী শরীফর ভুতুর নোট অইয়ে। এবং আবু আব্দুল্লাহ মুহাম্মদ ইবনে ইসমাইল বুখারী 6 লক্ষ হাদিস সংগ্রহ গরি, এত্তুন 1 লক্ষ বাছাই গরি, এত্তুন আবার অনর গায়রে তকরার এবং তকরার সহ 7000 হাদিস তকরার সহ কম বেশি কিংবা 4000-অত্তুন অল্প বেশি হাদিস সহিহ বুখারীর ভুতুর নোট দিয়ে দে। ইবা হদ্দে এগুন লেখিবার সমত ইমাম বুখারী বলে দুই রাকাত অনর গোসল গইত্তেন, গোসল গরি দুই রাকাত নমাজ ফইত্তেন, নমাজ ফরি আঁর নবীর রওজায়ে পাকর সামনে বই হইতেন যে, ইয়া রাসূলুল্লাহ, উগ্গুয়া হাদিস ফাইয়ি, ইবা অনর নবী বর্ণনা গইজ্জন না? রসুল বলে রওজায়ে আতহারর ভুতুরত্তুন যদি হই দিতো, ও আবু আব্দুল্লাহ মুহাম্মদ ইবনে ইসমাইল বুখারী, হাদিস ইবা আঁই বর্ণনা গইজ্জি, তোঁয়ার কিতাবত লেখিত ফারিবা। ইবা হদ্দে আঁই তারফর আঁর কিতাব বুখারী শরীফত হাদিস ইবা লেখি ফেলতাম। ইবা আঁই লেখি ফেলতাম। সুবহানাল্লাহ হঅন। দেইক্কন নি? এনে ন, নবীর লই হতা হই লেইক্কে দে। এই বুখারীর ভুতুর মেরাজর আলোচনা। অনর হাদিস খুলন, লম্বা হাদিস। ইবা উগ্গুয়া আলোচনা গইল্লে ফজর ফরিবো। আঁই এনে মুখতসর মূল হতা আনি শুধু। এডের বুখারীর মধ্যে 349 নম্বর হাদিস, হাদিসর নম্বর দি 349 নম্বর হাদিস। এক্কানা গরি স্টাডি গরো। ইবা শুধু আঁরো মাদ্রাসাত ন, আঁরো অনরো উতরো উতরো বিয়াগ মাদ্রাসাত ফরাই, সরকারি বেসরকারি সব মাদ্রাসাত ফরাই। বুখারীর ভুতুর হাদিস আছে, আনাস ইবনে মালিক বর্ণনা গরে তাও। ইবা হদ্দে أبو ذر يحدث أن رسول الله, বেগ্গুনে হন صلى الله عليه وسلم। আবু যর ইবা হদ্দে রসুলে পাক বর্ণনা গইজ্জে এইল্লে, قال فرج عن سقف بيتي وأنا بمكة। আঁর নবী হদ্দে আঁই মক্কা শরীফত আঁর ঘরত আছিলাম, আঁর ঘর মানি যিয়ান অনরা শুনি আইস্যন, আঁর নবীর চাচাতো বোন উম্মে হানির ঘর, ইয়ান আছিল যে অনর ওই হেরমর ভিতরে, যিয়ানর না, চাচাতো বোন যদি, হ্যাঁ, হযরত আবু তালেবর কন্যা। আবু তালেব, বিনতে আবু তালেব। হ্যাঁ, বিনতে আবু তালেব, চাচাতো বোন। আঁর নবীর চাচাতো বোন উম্মে হানির ঘরর ভিতরে, ঘর ইয়ানত শুধু উম্মে হানি লালন ফালন অইয়ে দে ন। ঘর ইয়ানর মধ্যে আঁর নবীও আসা যাওয়া গইজ্জে, আঁর নবীও থাইকতেন। রসুলে পাক ঘর ইয়ানত লালন ফালন অই বড় অইয়ে দে ঘর। এতল্লা নবী হদ্দে, আঁই আছিলাম দে বাইতি, আঁর ঘরর মধ্যে উগ্গুয়া ইয়া লাগাই দি, বাইতি, আঁর ঘরত। ইয়ান হডে? وأنا بمكة। ইয়ান আছিল যে মক্কা শরীফর ভিতর। বড় গরি হন না সুবহানাল্লাহ। মক্কা মানে হেরমর ভিতর আর কি। হেরমর ভিতর ঘর ইয়ান। হদ্দে এডে আছিলাম। এডে যেত্তে আঁই এক্কানা গরি ঘুম গেলাম। ঘুম যনর ফরদি দেখিলাম দে فرج عن سقفي, ঘরর ছাত্তান এক্কানা গরি ফাক গরি ফেলি। সুবহানাল্লাহ হন না। কিরুয়া ঘরর ছাত ফাক গরি দি। জিব্রাইল তো এর আগে অনেকবার আইস্যে, কিন্তু হনবার ঘরর ছাত ফাক ন গরে। কিন্তু এদিন্নে বলে ঘরর ছাল্লান ফাক গরি দি, ফাক গরি দি উফরত্তুন নামের। হদ্দে হুজুর, জিব্রাইল চাইলে তো দুয়োর দি ঢুকিত ফাইত্তো, ইয়াতবা ফেরেস্তা অল ঢুকিবার লাই দুয়োর খোলা রাখন শর্ত ন। আল্লাহ ফেরেস্তা অলরে এমন ক্ষমতা দি, দুয়োর বন্ধ থাকিলেও, দরজা বন্ধ থাকিলেও ঘরত ঢুকিত ফারে। হতা হন না, ঠিক কিনা? ঘরর দরজা বন্ধ থাকিলেও ঢুকিবার ক্ষমতা আছে। কিন্তু জিব্রাইল বলে আস্তে গরি দরজা ফাক ন গরি ঘরর ছাল্লান ফাক গরি দি, ফাক গরি দি ইন্দি যেত্তে জিব্রাইল আইয়্যে, নবী হদ্দে فنزل جبرائيل, জিব্রাইল আঁর হাছে আইস্যে। সুবহানাল্লাহ হন না। এহন ইন্দি কিল্লাই ফাক গইজ্জে, ছালর উদ্দি কা ফাক গইল্লো? হদ্দে রসুল যে ওই ঘরত আরাম গরের আঁর নবী, এক্কানা গরি এশারর ফরদি এনে আরাম গরের দে, এত্তে তো নমাজ ফরজ নয়, কিন্তু রসুল যেত্তে আরাম গরের, চাদর মুবারক গায়েত দি, জিব্রাইল ছাদ খুলি দেহার দে, ও রসুল, অনরে আঁরা পৃথিবী আনত বউত সমত ভ্রমণ গরাই, গোডা দুনিয়ারে অনে আলো দিয়ুন, অন্ধকার পৃথিবী, মানুষ মাইয়াফুয়া ফইয্যন্ত জেঁতা কবর দিতু দে। কিয়ার ফতি কিয়ার দয়া মায়া ন আছিল যে, ও মানুষ অল, একজনর ফতি একজন মায়া ন আছিল। মানুষ দিনে দুইজ্জে উগ্গুয়ারে উগ্গুয়া মারি ফেলাইতে হনো মায়া ন আছিল দে, দরদ ন আছিল দে। গোডা দুনিয়ান জাহিলিয়তে ছাই গেইয়ে গই দে, মদ জুয়ায় ছাই গেইয়ে গই দে। এগিন অন্ধকার দুনিয়ারে আলো দিবাল্লাই আল্লাহ অনরে ফাটাইয়্যে, ফুরা দুনিয়ারে বউত দিন আলো দিয়ুন। রসুলরে আজিয়া ঘরর ছাত্তান ফাঁক গরি দি দি, অনরে আজিয়া দুনিয়াত ভ্রমণ গরাইয়ুম ধরো, ইয়ান দি বুঝাই দি, ও রসুল, অনরে আল্লাহ এক্কানা ঊর্ধ্ব জগতত, আকাশত, লৌহ কলমত, আরশ আজিমত, লামকামত নিবাল্লাই ফাটাই দে, ইয়ান আঁই আইবার সমত কর্মর মাধ্যমে বুঝাই দি, বড় গরি হন না সুবহানাল্লাহ। হুজুর, অনে শুধু এডে তাইলে অইতো ন, অনত্তুন অডেও যন ফরিবো। সুবহানাল্লাহ ন হইবেন? তইলে আঁর নবী তো দুনিয়ার নবী ন, আঁর নবী আরশর নবী। বুঝছেন না মাতাক্কা? আঁর নবী কি? বড় গরি হন না। আরশর নবী, কলমর নবী, চাঁদর নবী, সূর্যর নবী, জান্নাতর নবী, সমস্ত মখলুকল্লাই নবী। আঁর নবী তো সমস্ত সৃষ্টি জাহানল্লাই নবী। তও আঁরার দেশত বউত ভাইয়ে হয় দে বিশ্ব নবী। বিশ্ব মানি ফিথিবী ইয়ানর নবী। তো নবী কি হুদু ফিথিবীর লাই না? মাথাত কি আছে হই ন ফারি। বিশ্বর নবী ন, নবী তো আরশর নবী। আরেক্কানা বড় গরি হন না। খারাপ লাইন্নি হনো? আলা হযরত ইয়ানর ব্যাখ্যা দিতো, কেনগরি হইত ফারন নি? وہی لامکاں کے مکیں ہوئے، سرِ عرش تخت نشیں ہوئے، وہ نبی ہے جس کا ہے یہ مکاں، وہ خدا ہے جس کا مکاں نہیں، وہ کمالِ حسنِ حضور ہے کہ گمانِ نقصِ جہاں نہیں، وہ کمالِ حسنِ حضور ہے۔ আরেক্কানা বড় গরি হঅ না। ইন কেনগরি বুঝাইয়ুম? আলেম অল তো বুঝের। অনরার ভুতরে শিক্ষিত পার্সন আছইন, বুঝতে লাইগ্গুন। ইবা আলা হযরতে উর্দু, আরবি, ফার্সি, হিন্দি, হ ভাষা অইয়ে? অইছে না, হ ভাষায়? চাইর ভাষারে মিয়াই আঁর নবীর তারিফ গরেদ্দে হত সুন্দর গরি। আল্লাহু আকবার হঅ না। এরে মানুষ হদুন আই হয় দে, হুজুর, আঁরার নবাবর এক্কানা তারিফ গরন, আঁরার প্রেসিডেন্টর এক্কানা প্রশংসা লেখন। তা আলা হযরত যেত্তে বেশি বিরক্ত গরে, আপনজন অলে বিরক্ত গইল্লে অনেক সময় বউত হাম গরিবাল্লাই থিয়ন ফরে। তই আর দেরি ন গরে বলে এনগরি কলম লইয়্যি, কলম লই এনগরি লেখের। তো লেখতে হয় দে নবাবর তারিফ, ইতারার প্রেসিডেন্টর তারিফ গরিবাল্লাই হর। তা আলা হযরত লেখের দে, وہ کمالِ حسنِ حضور ہے کہ گمانِ نقصِ جہاں نہیں، وہ کمالِ حسنِ حضور ہے۔ সুবহানাল্লাহ। ইতারা হয় দে বাদশার তারিফ গরে, আর ইবা হয় দে, আঁর নবী এন কামালে হুসনে হুজুর, মানি আল্লাহ পরিপূর্ণ সৌন্দর্য দি একমাত্র বানাইয়ে দে, ইবা অইদ্দে আঁর নবী। বড় গরি হন না সুবহানাল্লাহ। ইয়ান তো ইত হই দে না, ওই যে কি হই হইত ফারন নি? وہی لامکاں کے مکیں ہوئے۔ ওই যে ইতারা হর নবী, বিশ্বর নবী, বিশ্বর ন, আরশর নবী, লামকামর নবী। আলা হযরত হয় দে, وہی لامکاں کے مکیں ہوئے۔ লামকাম হয় দে ইয়ান এন জাগা, যেডে জোহর অত্ত, আসর অত্ত, মগরিব অত্ত কিছু নাই, যেডে মানুষ নাই, যেডে গাছপালা নাই, যেডে সূর্য নাই, যেডে চন্দ্র নাই। হুজুর, এডে আছে কি? হয় দে এডে কিছু নাই, যেডে হনো মকাম নাই, স্থান নাই, মুকিম নাই, বাসিন্দা নাই, যেডে কেউ যাইত ন ফারে, ইয়ানরে হয় দে লামকাম। হয় দে যেডে কেউ যাইত ন ফারে, হনো বসতি নাই, এডে আঁর নবীরে আল্লাহ এডরও বসতি বানাই দি, এডরও মেহমান বানাই দি। وہی لامکاں کے مکیں ہوئے، এডরও মুকিম অইয়ে আঁর নবী। سرِ عرشِ تخت نشیں ہوئے۔ আর আরশ যিয়ান বানাইয়্যে, ইয়ানত আঁরার নবীরে বোয়াই দিয়্যে। وہ نبی ہے جس کا ہے یہ مقام۔ হদ্দে তো আরশ ইয়ান আল্লার ন, আল্লাত্তুন উডন বইয়ন তিয়ান ইন দরহার নাই। আরশ ইয়ান বানাইয়্যে দে নবীর লাই। খোদাত্তুন কিল্লাই মকাম দরহার, ইয়ান আঁর নবীর লাই বানাইয়্যে দে। আচ্ছা, ইয়ান আলা হযরতে হইলে, ইবা ইমামে আহলে সুন্নত হিসাবে অনরা হইত ফারন। হুজুর, ইবা অনরা মানুষ দে, অনরার ফক্কে হই দেরি। তো আল্লামা শেখ সাদী রহমতুল্লাহ তো বেগ্গুনে মানে। হ্যাঁ, হতা ইয়ান হই দেরি। আল্লামা শেখ সাদীরে বেগ্গুনে মানো। বড় কিতাব ন, করিমা খুলো। গুলিস্তা বুস্তান, ওদে করিমাত ঢুকো। حبیبِ خدا اشرفِ انبیا کہ عرشِ مجید است بود متکا۔ ইবা হদ্দে আল্লাহ আরশ বানাইয়্যে দে, بود متکا মানি, ইয়ান আল্লাহ বইবার লাই ন, আরশ ইয়ান বানাইয়্যে দে, আঁর নবী হেলান দি বইবার লাই। তইলে আঁর ইবা কি দুনিয়ার নবী না আরশর নবী? বড় গরি হঅ না। ইয়ান কি আঁর হতা নাকি কুরআন হাদিসর হতা? ইয়ান গবেষক অক্কলে কুরআন হাদিস গবেষণা গরি হর, এডে আঁর ফকেটর হনো হতা ন। আল্লাহু আকবার হঅ না। অনত্তুন হষ্ট নি হনো? পেয়ারা হাজিরিন, হতার নাম লতা লাম্বা অই যারগই। হোঁইক্কে নিতাম চাইলাম, জিব্রাইল ঘরর ছাত্তান ফাড়ি এনে বলে রসুলর হাছে আইস্যে। আইয়েরে আদব দেহার, আঁর নবী ঘুমর ভান ধরি, এনে চাদরগান দি এইল্লা গরি নাইমু দিয়েরে রসুলে পাক শুই থাইক্যে। জিব্রাইল আইয়েরে বলে আর দেরি ন গরে, নবীর ডান ফাশর এনে ফা মোবারকত স্পর্শ গরি দি, আঁর নবী ফা মোবারক যেত্তে ধইজ্যে, রসুল চোখ খুইল্যে। ও, তুঁই হন? হদ্দে হুজুর, আঁই জিব্রাইল আইস্যি দে। কিল্লাই? হদ্দে হুজুর, আইস্যি দে, আইজা মেরাজত যাইবার লাই। নবী ন জানে দে ফুসার গরেদ্দে ন। ইয়ান জাতিরে শিক্ষা দিবার লাই। আঁর নবী শিক্ষা দেদ্দে, জিব্রাইল কিল্লাই আইস্যে, জিব্রাইলর মুখে শুনো। আর জিব্রাইল ফা ধরিয়েরে হই দেদ্দে, আঁই ফেরেস্তা অলর সর্দার অইলেও নবীর হাছে আইলে, আঁইও নবীর গোলাম। জিব্রাইলও নবীর কি? ইবা ফরমান দেদ্দে ইয়ান। হদ্দে হুজুর, আঁই অনরে নিবার লাই আইস্যি দে। আল্লায় আঁরে ফাটাইয়্যে দে অনরে নিবার লাই। ইয়ান হই বলে আঁর নবীরে লই আর দেরি ন অর। হাদিসে পাক বুখারী শরীফ সন, ইবা হনো কিচ্ছু ন। আঁই বুখারী শরীফর হাদিসত আইন্যি দি হদ্দুর সন, হদ্দে আঁর নবীর হাছে আঁই জিব্রাইল, فنظر جبرائيل ففرج صدري ثم غسله بماء زمزم। আঁর রসুলরে বলে উম্মে হানির ঘরত্তুন হাতিমে কাবা, যারা মক্কা শরীফ গেইয়্যুন দেইক্যুন আলেম অক্কলে জানে, কাবা শরীফ মূল কাবার দেবালর বাদ দি আর এক্কান জাগা গেরুয়া দিয়া আছে ছোড মিক্কে। ইয়ানরে হয় দে হাতিম, যিয়ান কাবার অংশ, ইয়ানর এক্কান ঘটনা আছে, কি কারণে ইয়ান বাদ দি রাহা অইয়্যে। ইন হইতাম যে বানাই কেত্তুন লম্বা অই যাইবো, তাইলে ন যাইর। মিজাবে রহমত, যিয়ান দি আল্লার ঘর কাবা শরীফর ফানি ফরে, মিজাবে রহমত, যিন রহমতর বৃষ্টি বর্ষণ অয় সব সময়, স্বর্ণ দি বানাই দিয়ে দে, ওই মিজাবে রহমত ইয়ান অদ্দে মদিনা শরীফর মিক্কে। কিরে ওয়া? হদ্দে মিজাবে রহমত মদিনা শরীফর মিক্কে কা? তো মুহাদ্দিস অক্কলে ব্যাখ্যা দেদ্দে, হদ্দে মিজাবে রহমত মদিনা শরীফর মিক্কে দি আল্লাহ শিখাই দেদ্দে, ও তোঁয়ারা যারা কাবা শরীফত তাওয়াফ গইত্তো আইস্যো, শুনো, শুনো, এই কাবার যিবা রহমত দয়ালু নবী, ইবা এই মিক্কে আছে, এদিকে আছে, তার মানে ইবা মদিনা আছে। তোঁয়ারারে দেখাই দিদ্দি, ইশারা যেক্কে বেগ্গুন এক্কে যগই, বড় গরি হন না সুবহানাল্লাহ। আঁর নবীরে বলে হাতিমত লই গিয়ে গই। হাতিমে কাবাত লই গিয়ে গই। ইয়ত লই যাইয়েরে আর দেরি ন অয়। ففرج صدري, এসব বুখারীর হাদিস। ففرج صدري, আঁর নবীর সিনা চাক গইজ্যে। এবেলা নবীর বলে ওপেন অনর হার্ট সার্জারি অর, নবীর সিনান খুলি ফেলি, সুবহানাল্লাহ হন না। আজিয়া যে open heart surgery গরের, ডাক্তার অলরে যদি ফুসার গর কেনে ফাইয়্যো, ইতারা হইবো দে জিব্রাইলত্তুন শিক্কি দি, জিব্রাইল আঁর নবীর হার্ট সার্জারি গইজ্যে দে, আঁরা এডে দেক্কি, নবীর বলে বক্কন সিনা মুবারক্কান খুলি ফেলি, সুবহানাল্লাহ হন না। মনে রাখিবেন, আঁরার গান সিনা, আঁর নবীর গান সিনা মুবারক, আঁরার গুন চোখ, নবীর গুন চোখ মুবারক, আঁরার গান হাত, নবীর গান হাত মুবারক, আঁরার গিন প্রস্রাব, আঁর নবীর গিন ফস্রাব মুবারক। বলদে হুজুর, মুবারক মানে কি? ও, ভালা গরি খিয়াল গরো। মুবারক মানে কি? হুজুর, মুবারক হারে হয়? মুবারক মানে বরকতওয়ালা। হঅনা, মুবারক মানে কি? এক্কে খিয়াল গরো না, ইন্দি তারা ফল ঠিক অই যাইবো গই। মুবারক মানে বরকতওয়ালা। বলদে হুজুর, হাত ফা চোখ এগিন বরকতওয়ালা, কিন্তু ফেস্রাব কি বরকত না? আঁর নবীর দরবারত যিবা আছিল উম্মে আইমন, ইবা বলে ফস্রাব মুবারক রসুল রাইক্কি দে, এগিনও হাই ফেলি। নবী হদ্দে, ফস্রাব মুবারক হডে? হদ্দে হুজুর, এগিন তাঁই হাই ফেলাই। হদ্দে জানি রাখো, ফেডত হনো রোগ অইতো ন, এবং শরীর যিয়ানত ফস্রাব ঢুক্কি, ইয়ান জাহান্নামত যাইতো ন, ইয়ান জান্নাতি অই গেইয়ে। আরে মাইনষর ফস্রাব হাইত ন ফারে, কিন্তু আঁর নবীর আশেক অলে তো নবীর ফস্রাব হাই ফেলিতো। এগিনও মুবারক আছিল, বরকতওয়ালা আছিল। বড় গরি হঅনা সুবহানাল্লাহ। এতল্লা হইলাম দে নবীর সিনা মুবারক। বড় গরি হঅনা, নবীর কি মুবারক? নবীর সিনা মুবারক। ইয়ান বলে খুলনর ফরদি, তারফরে সুম্মা গাসালাহু বিমাই জমজম, জমজমর ফানি দি বলে ধুই ফেলি। জিব্রাইল হদ্দে, সিনা যেত্তে খুইল্লি, দেখিলাম দে নবীর কলবর ভিতর দুয়া চোখ আছে, নবীর কলবর ভিতর দুইয়ান হান আছে। আঁর নবী পৃথিবীর যে হনো প্রান্ত দেইখতো, যে হনো প্রান্তর হতা উইনতো, এগিন অন্তর্দৃষ্টি দি জাইনতো, অন্তর্দৃষ্টি দি দেইখতো এবং অন্তরর চক্ষু দি দেইখতো, অন্তরর ওই হান দি আওয়াজ শুইনতো। হদ্দে রসুলে পাকরে স্পেশাল দি, যিয়ান অইন্য হনো মানুষত্তুন নাই। তার মানি নবী আঁর মতো ন, নবী অইলদে নবীর মতো। নবী হইলে ইয়ান আল্লাহ জানে, আর আল্লাহ হইলে ইয়ান আঁর নবী জানে। خدا کی عظمتیں کیا ہیں محمد مصطفیٰ جانے، مقامِ مصطفیٰ کیا ہے محمد کا خدا جانے۔ اللهم سيدنا۔ আল্লাহ, 1 ঘন্টা অই গিয়ে, আঁই তো মনে হইছে মাত্র শুরু গইজ্জি বুলি। অনত্তুন হষ্ট অর নি হনো? পেয়ারা হাজিরিন, নবীর সিনা মুবারক খুলি চোখ দেখিলাম, জমজমর ফানি দি ধুইলাম, এরফর দি দিলাম। হদ্দে জিব্রাইল, আরো কি, আরো দেখিলাম যে ইবা উগ্গুয়া ফেয়ালাত গরি, স্বর্ণর উগ্গুয়া ফেয়ালাত গরিয়েরে, আঁল্লাই হিকমাতান ওয়া ঈমানান, ঈমান আইন্নি, হেকমত আইন্নি। হুজুর, ঈমান হেকমত এগিন কি? এগিনর বহু ব্যাখ্যা রাখে। এগিন আল্লায় ভালা জানে, জিব্রাইলে হদ্দে আঁইও এগিনর ব্যাখ্যা দিত ফাইত্তাম ন। ঈমান হেকমত ইয়ান আল্লায় আল্লার নবীরে মায়া গরি কি দি, এগিন আল্লায় ভালা জানে। বড় গরি হন না সুবহানাল্লাহ। দেইক্কো নি? এগিন বেগ্গিন ফালা শেষ, এহন নবীর সফর শুরু অইবো। এবেলা ওই তিরমিজির হাদিস ইবা তাইয়ুন, যিবা 3131, এতক্ষণ যিবা বুখারীর 349 নম্বর হাদিস। এবেলা তিরমিজির হাদিস তাইয়ুন, একই রাবি বর্ণনা গইজ্জে। সহিহ তিরমিজির ভিতর ইবা হদ্দে, أتي بالبراق ليلة أسري به। অনর মেরাজর রাতি আঁর নবীল্লাই বোরাক আইন্নি। শোন, নবীল্লাই বোরাক আননর ফরদি, হদ্দে দেখিলাম দে মুলজামান মুসরাজান, বোরাক ইবা জিনফুসওয়ালা, লেগামওয়ালা। জিনফুস মানি বোরাকর ফিডুর মইধ্যে অনর বইত ফারার মতো এইল্লা সিডর ব্যবস্থা গরি দি এবং ধরিত ফারার মতো লেগামর ব্যবস্থা গরি দি। হদ্দে ইবা আননর ফরদি রসুল বোরাকত উডিবো, এন টাইমত দেখা যাদ্দে, ফাস্তাসআবা আলাইহি, ইবা নড়াচড়া গরের, ফাকালা লাহু জিব্রাইলু, তখন জিব্রাইল হদ্দে, এ বোরাক, লড়াচড়া গইত্তা লাইগ্গো দে না, আবি মুহাম্মাদিন তাফআলু হাযা, তুঁই হারে লইতা লাইগ্গো ইয়ান হইত ফারো নি? মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, ইবা হন হইত ফারো নি তুঁই ইন গইত্তা লাইগ্গো দে? ফামা রাকিবাকা আহাদুন আকরামু আলাল্লাহি মিনহু। আল্লাহ সৃষ্টি জগতত যত কিছু সৃষ্টি গইজ্জে, নবী হঅ, রসুল হঅ, অলি হঅ, গউস হঅ, কুতুব হঅ, আসমান হঅ, জমিন হঅ, চন্দ্র হঅ, সূর্য হঅ, লৌহ কলম যেতিক্কিন সৃষ্টি গইজ্যি, বিয়াগ্গিনর ভুতুর আল্লাহ সবচাইতে মর্যাদামণ্ডিত গরি, শ্রেষ্ঠ গরি যিবারে সৃষ্টি গইজ্যি, যিবার মতো সম্মানী, أحد أكرم على الله, আল্লাহর হাছে আর আকরাম বেশি হনো কিয়ে নাই দে। এইল্যা নবী এখন তুঁই বোরাকর ফিডুত চরিবো, বড় গরি হন না সুবহানাল্লাহ। হন নড়াচড়া গইত্তে লাইগ্যো দে না? সৃষ্টির সেরা নবী তোঁয়ার ফিডুত উডিবো দে। ইবা বলে ঠিক। হদে নড়াচড়া গরের দে ন লইবাল্লাই ন। আঁই তো লইয়ুম। কিন্তু রসুল যেদিন্না জান্নাতত যাইবো, এক্কানা আঁই বোরাকর উদ্দি সওয়ার অইবো নি? এই হতান হইবাল্লাই আঁই বোরাক কিয়ামতর দিনো আঁর নবীর এক্কানা হাদেম অইত ফাইজ্জুম নি? এই হতান জানিবাল্লাই লড়াচড়া গরের দে, বড় গরি হন না সুবহানাল্লাহ। ও ভাইঅল, বন্ধুঅল, মুরব্বিঅল, এবেলা আইয়ুন হুজুর, আর উগ্গুয়া হাদিস, সহি মুসলিম শরীফ, মুসলিম খুলিলি, আঁর যুবকঅল যারা আছো, বউত শিয়ানা পাবলিক তোঁয়ারা। অনেক সময় হুজুরঅল ওয়াজ গইল্লে তারা গুগল লই বই থাকে। তোঁয়ারা গুগলর মইধ্যে হাদিস ইবা ফাইবা। মুসলিম শরীফ, হাদিস নম্বর 300। একেবারে লম্বা বিশাল হাদিস আইস্যে মেরাজর, গোডা মেরাজর আলোচনা আইস্যে হাদিস ইবার ভুতরে। এর ভুতরে আনাস ইবনে মালিক হাদিস বর্ণনা গরের, أن رسول الله صلى الله عليه وسلم قال أتيت بالبراق। নবী হদ্দে আঁর হাছে উগ্গুয়া বোরাক আইন্যি। বড় গরি হন না, কি আইন্যি দে? আরেক্কানা বড় গরি হন। আচ্ছা, অনরা হন, বোরাক মানি ইবা দে বাহন। হন, ইবা কি? বাহন। আঁরা হনো কি বিদেশ যাইতাম চাইলে, যদি আকাশ পথে যাইতাম চাই, প্লেনত চড়ি, জলপথত যাইলে জাহাজত চড়ি, স্থলপথত হনো মিক্কা যাইতাম চাইলে আঁরা গাড়িত চড়ি। হতা হন না, ঠিক নয় না? কিন্তু নবীর জমানাত প্লেনও ন আছিল, গাড়িও ন আছিল, আবার এইল্যা বড় বড় জাহাজও হনো আঁরার এই এহন যেইল্যা আছে এইল্যা ন আছিল। ছোডখাডা কিস্তির মতো, নৌকার মতো যেগিন আছিল, আছিল দেরি। কিন্তু এত উন্নতি ন আছিল, এইল্যা ন আছিল। এহন নবী মেরাজত লামকামত যাইবো কেনে? অ ভাইঅল, গভীর মনোযোগ দি, নবীর উদাহরণ তো দূরর হতা। নবীল্লাই, নবীরে নিবাল্লাই বাহন যিবা নি, ইবার হনো উদাহরণ নাই। হতা হন না, ঠিক কিনা? গাড়ি চাইলে বাজারত ফা যায়, প্লেন চাইলেও কিনে ফা যায়, যদিও সরকারিভাবে কিনে আর কি, কিন্তু প্লেন চাইলেও ফা যায়, জাহাজ চাইলেও ফা যায়। আচ্ছা, অনরা হন, পৃথিবীত এন হনো বাজার আছে না, যে বাজারর মইধ্যে বোরাক বেচে? ন মাতো কা? আছে না, আছে না? দুনিয়াত হনো মিক্কা বোরাক নামর হনো কিছু আছে? বেচে এইল্যা অনরা উইন্নন না? তার মানে কি? হয়তো বা তোঁয়ারা চরো দে প্লেনর মতো প্লেন থাইত ফারে। কিয়া? মাইনষর মতো যেন মানুষ আছে, মাইনষে চরে দে ইয়ানর মতো আরেক্কান চরইন্যা থাইত ফারে, জাহাজর মতো জাহাজ থাইত ফারে, গাড়ির মতো গাড়ি থাইত ফারে। আল্লায় কয় যে আঁর নবীর মতো যেন আর হনো কিয়া নাই, আঁর নবীরে চরাইয়েরে আঁই মেরাজত আইন্যুম দে, চরিবো দে জিনিস ইয়ান, এইল্যা অইবো দে, দুনিয়াত ইয়ানর মতো আর হনো জিনিস সেকেন্ড থাইকতো ন। তার মানে নবী যেন বেমেসাল, নবী চরে দে ইয়ানও বেমেসাল। বুইজ্জো? যারা আঁর তোঁয়ার মতো হইতে এহন আর উগ্গুয়া বোরাক দেহা যায়, তোল্লাই বোরাক আইনি। আঁর বদ্দা ফেরদৌসুল আলম আল কাদেরী, ইবা তো বউত বড় ওয়াইজি। আঁরার প্রিন্সিপাল সাব হুজুর আছে। পৃথিবীত হনো বাজারত গুগল সার্চ দিলে পৃথিবীর হন রাইজ্যত কি আছে, আশ্চর্য বিয়াগ্গিন ফা যায়। কিন্তু পৃথিবীর হনো বাজারত বোরাক বেচে, উইন্নন না হনো দিন? তার মানে কি? বোরাক ইবা দুনিয়াত হনো মিক্কা? হদে নবীর মতো যেন দুনিয়াত হনো মিক্কা নাই, নবীর বোরাকর মতো নাই। আঁরা চরি দে গাড়ি ইয়ানর মতো গাড়ি থাইত ফারে, কিন্তু নবী চরে দে বোরাক ইয়ানর মতো বোরাক আল্লাহ ন বানায় দুনিয়ার মইধ্যে। নবীর বোরাকরও মেসাল নাই। আল্লাহু আকবার হঅ না। جس کا کوئی ثانی نہیں۔ তারা গুসা অই যার ফোন লাগেন। جس کا کوئی ثانی نہیں، وہ نبی ہمارا ہے۔ وہ میرے مصطفیٰ کی عظمت کا، وہ میرے مصطفیٰ کی عظمت کا حد ہے نہ کنارہ ہے۔ বড় গরি সুবহানাল্লাহ হঅন না। আঁরা অনরে কি দিয়ুম, হারে কি দিত ফারি, আঁরাত্তুন দিবার হনো ক্ষমতা নাই। কিন্তু আলা হজরত, হারে নবীর কি উদাহরণ দিয়ুম, কি হই হইত্তারেন নি? میرے کریم سے گر، সুবহানাল্লাহ হঅ না। ইন আঁর বাজি প্রিন্সিপাল সাব হুজুর আছে দে, আঁই সাহস গরি হইর দি। আঁই বোয়ালখালী এডত দীর্ঘক্ষণ আলোচনা গরন ফইজ্জে, ক্লান্ত অই গেছি আসলে, হষ্টর। তারফরে অনরা বইস্যুন একটা মানুষ, খেয়াল গরন, কত সুন্দর হতা। میرے کریم سے گر قطرہ کسی نے مانگا، دریا بہا دیے ہیں، در بھی بہا دیے ہیں، ان کی مہک نے دل کے غنچے کھلا دیے ہیں۔ اللہم محمد وعلی ইন হইতাম যাইলে শেষ অইতো ন। আলা হজরত এক এক জাগাত ইবা প্রেমর হতা তো, এক এক ডইল্যা হইয়্যে। ایک دل ہمارا کیا ہے، সুবহানাল্লাহ হন না। آزارا اس کا کتنا، تم نے تو چلتے پھرتے مردے جلا دیے ہیں، ان کی مہک نے دل کے غنچے کھلا دیے ہیں۔ বড় গরি হন সুবহানাল্লাহ। মরা জিন্দা অই যাইবো আঁর নবী আঁডিলে। ফিবার কি? আঁরা আঁডিলে মরা জিন্দা অয় না? আঁরা চাইলে কি বেগ্গিন দিত ফাইজ্জুম না? হদে নবী আটলান্টিক মহাসাগরর মতো বাই দিবো। এতল্লা নবীর হনো তুলনা তো নাই, নাই। আঁর হতা আছিল দে নবীর বাহনরও হনো তুলনা নাই। এহন প্রশ্ন হুজুর, আহা, বোরাক ইবা কি? আঁর হতা ন, হাদিসত্তুন উনন। এই হাদিসর উসুলে হাদিসর কায়দা চাইলাম। আঁরার আহলে সুন্নত ওয়াল জামাতর ওলামা মুহাদ্দিস অলে যুগ যুগ ধরি বেগ্গুনে হইয়ে দে হাদিস সহি। আবার আঁরার ফটিয়া বাস টার্মিনালর ফাশদি যিয়ান বড় মাদ্রাসা আছে, ইতারাও হদ্দে হাদিস ইবা সহি। আবার হাটহাজারী মাদ্রাসার ইতারাও হদ্দে হাদিস ইবা সহি। তার মানে পৃথিবীত যত মাদ্রাসা আছে, আঁই হনিকারে ছোড গরন ন, মানে পৃথিবীত যত মাদ্রাসা আছে, বেগ্গিনত হদ্দে হাদিস ইবা সহি। আবার কাবার হেরমর ভিতর হাদিসর দরস চলিলে, এডে কিতাব ইবা ফরায়, মক্কা শরীফত তো ফরায়, মদিনা শরীফত মাগরিবর ফরে, এডে হাদিসর দরস চলে, আঁই দরসত বই আইস্যি, এডে দেইক্যি দে মুসলিম শরীফর দরস চলে। আবার দেখিলাম দে মদিনা ইউনিভার্সিটিত এডে হাদিস ইবা ফরায়, যারা আজহার বিশ্ববিদ্যালয়ত মিশরত যায়, এডে হাদিস ইবা ফরায়, আঁরার শাহচন্দ আলিয়া মাদ্রাসাত এডে হাদিস ইবা ফরায়, জামিয়া মাদ্রাসাত হাদিস ইবা ফরায়, সুবহানিয়া মাদ্রাসাত হাদিস ইবা ফরায়। বড় গরি হন না সুবহানাল্লাহ। আর কেনগরি বুঝাইয়ুম, তথ্য আর হত্তুন দিয়ুম হন, এইল্যা বউত ভালা গরি খিয়াল গরন মুরুব্বি অল, আঁর যুবক অল পথভ্রষ্ট ন অইবা। মেরাজ কোথায় পাইছে কি? এই হাদিস থেকে নেন, মুসলিম শরীফ 300 নম্বর হাদিস। কিভাবে আছে দেখেন, বোরাক এটা কি? নবী বলেন, "أتيت بالبراق", আমার জন্য বোরাক এনেছে, আঁর লাই বোরাক আইন্যে। বোরাক ইবা কি? হদ্দে ইবা অইলদে, "وهو دابة أبيض"। দাব্বাতুন মানে চাইর ফাওয়ালা উগ্গা জন্তু, জানোয়ার। ইবা রং অদ্দে আবিয়াদ, আবিয়াদ মানে দেখতে সাদা। হন, দেখতে কি? ওই যে বড় গরি হন, দেখতে কি? সাদা। কিন্তু প্রাণীও, ইবা উগ্গা প্রাণী, হদ্দে ইবা দেখতে সাদা। তবিলুন, ইবা এবং লম্বা। হন, ইবা কি? লম্বা টাইপর। হদ্দে হইল্যা ফাওকাল হিমার, ফাওকাল হিমার মানে গাধাত্তুন এক্কিনি গরি বড় আছে। ওয়া দুনাল বাগলি, এবং ইবা অদ্দে খচ্চরত্তুন এক্কানা নিচু। এইসব, ইন তাই উগ্গা ফেস লাগে। হুজুর, গাধা, খচ্চর, ঘোড়া, তিন্ন প্রাণীত মানুষ বেশি চড়ে, আর উগ্গা উঁডত চড়ে। বিশেষ গরি এই তিন্ন প্রাণীর নাম বেশি আইয়্যে। হুজুর, গাধা কিরে হয়, ঘোড়া কিরে হয়? জানন দরকার আছে না নাই? আঁরার দেশত হনিকে ফরা ন ফাইল্যে, দুর, হদ্দে ইতে গাধা। হয় নে ন হয়? ওই সব ন মাতে কা? অনরা এডে ন হয় ফন লাকেন। হাম এক্কান ন ফাইল্যে, দুর তুই গাধা। কিরে, বেগ্গুনরে গাধা কা হয়? হদ্দে কিল্লাই হইত ফারো নি? আঁই বউত চিন্তা গইল্লাম, গাধা হারে হয় এবং আরেক্কান অদ্দে খচ্চর হারে হয়। ভালা গরি খিয়াল গরন। গাধা হয় দে, ইবা অদ্দে নির্ধারিত উগ্গা প্রাণী, যিবার লই অইন্য হনো প্রাণীর লই সম্পর্ক নাই, ইবার আলাদা এক্কান বৈশিষ্ট্য আছে, আলাদা গুণাবলী আছে। ইবার মা বাপ দুনো এক জাতীয় অইবো, এক জাতীয়। কিন্তু যিবা খচ্চর হয়, হয় দে ইবার মা এক জাতীয়, বাপ এক জাতীয়। বাপ যদি গাধা অয়, মা অয় দে ঘোড়া। ঘোড়া এবং গাধা দুনুয়া মিলন গইল্লে এত্তুন আরুগ্গা প্রাণী বাইর অয়, ইবারে হয় দে খচ্চর। ন মাতো কা, ইবারে কি হয়? হতা ন বুঝন না? ঘোড়া গাধার মিলন অইলে ইবারে কি হয়? খচ্চর। হয় দে খচ্চর ইবাত্তুন ঘোড়ার কিছু লক্ষণ দেখা যায়, আবার গাধার কিছু লক্ষণ দেখা যায়। হদ্দে হুজুর, গাধা ইবা কি? হদ্দে গাধা ইবা অদ্দে, ঘোড়া অদ্দে একটু অনর চঞ্চল টাইপর, গরম ফাটি ঘোড়া। অইলে অইবো, ন অইলে একবারে ফেলাই উড়ি দিবো। ঘোড়াত্তুন এক্কান চঞ্চলতা আছে। কিন্তু গাধা হয় দে ইবা বলে সহনশীল বেশি, নরম তবিয়তর। যা তুলি দঅ না কেন, ইতে আস্তে আস্তে লেডের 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 গরি যাইতো চায়। ফেলাই দিতো ন চায়, মাইত্তো ন চায়। ইবা এক্কানা নরম তবিয়তর। যে যা দিবো দক, ন ফাইজ্জুম ন হয় বেগ্গিন লই। ইবারে হয় দে গাধা। আর খচ্চর ইবা, হয় দে ইবা দেখতে ঘোড়ার মতো এক্কানা উঁচু, গাধাত্তুন এক্কানা উঁচু। ইবা দেখতে গাধাত্তুন এক্কানা উঁচু, কিন্তু ঘোড়ার মতো দেখতে, হান্নিন গাধার মতো থাইবো। হয় দে ইবারে হয় দে খচ্চর, দুনুয়ার লই মিলিলি। আঁর নবী হদ্দে শুনো, فوق الحمار মানি গাধাত্তুন এক্কানা উঁচু, ودون البغل মানি বোরাক খচ্চরত্তুন এক্কানা নিচু। এরফরে রসুল হদ্দে ইবা হইল্লে হইত ফারো নি? يضع حافره عند منتهى طرفه। আঁরার চক্ষু দৃষ্টি দিলি যেদ্দুর ফইজ্জন্ত দেখি, যেন নাকি উগ্গা মাইনষে জমিনত হারাইলি 9 কোটি 30 লক্ষ মাইল উফরর আকাশ দেখে, হয় দে এদ্দুর ফথ ইয়ান মাত্র বোরাকর এক কদম। আঁরা কদম ইবারে কি হয়? আঁরার ভাষায় হাঁইদা হয় দে নয় না? হয় দে অইতে এক হাঁইদা দি ন ফারিবি সাম্মত্তুন, খবরদার। আঁর হিসাব ন দিলি, টিয়া ন দিলি, এক হাঁইদা দি ন ফারিবি। হয় নি ন হয়? আঁরা এক হাঁই দিলি সামনে হদ্দুর যাইত ফারি? এক হাত হঅ না। বড় গরি হন না। এক হাতর বেশি যাইত ফারে না? আঁরা যাইত ফারি দে এক হাত। কিন্তু নবীর যিবা বাহন, যিবার নাম বলে বোরাক, ইবা বলে এক কদম, তার মানি এক হাঁই 9 কোটি 30 লক্ষ মাইল যাইত ফারে। তইলে ফেলেন হদ্দুর যাইবো? বিমানে হদ্দুর যাইবো? সম্ভব? বিমান ফেল, গাড়ি ফেল, জাহাজ ফেল, পৃথিবীর হনো বাহন যেদ্দুর ফাইত্তো ন, আঁর নবীর বাহন এদ্দুর ফারে। তার মানি পৃথিবীর হনো কিয়ার লই আঁর নবীর লই মিলতো ন, আঁর নবী অদ্দে বেমেসাল। আরে নবী বেমেসাল ন শুধু, নবী বাহন যিবা চইজ্জে, কিয়ামতর আগ ফইজ্জন্ত বোরাক মতো উগ্গা বাহন আর হনো কি দেখাইত ফাইত্তো ন। তার মানি নবী চরে দে বাহন ইবার হনো মেসাল নাই। আল্লাহু আকবার ন হইবেন? এইল্লা হইলে তো রাত যাইবো গই। মাত্র মেরাজ শুরু গইজ্জি দে, 1.5 ঘন্টা গিয়ে গই। আল্লাহু আকবার। হষ্ট নি হনো? শীত গরার না? আজিয়া মনে হয় অনরাল্লা শীত হমি গিয়ে গই দে। অইন্য দিনে তো শীত বেশি ফরে, আজিয়া দে শীত হমি গিয়ে গই। আল্লায় কবুল গরক, আমিন হন না। পেয়ারা হাজিরিন, হতা সংক্ষেপ, আঁর ওয়াজ আঁই গুছাই লই আইর একেবারে। ও, সামনে খালি জাগা ন রাইক্কুন, ফিল আপ গরি ফেলান, বউত ভাই ফিছনে বই ন ফারের, আঁর ওয়াজ শেষ, আর হষ্ট দিতাম ন। এক্কানা ফাঁকে ফাঁকে বই যন। اللهم صل على سيدنا محمد নবী মাওলানা। اللهم صل سيدنا نبينا মাওলানা। যাই হোক, যাই হোক, বাস, বাস, বই যন, ফাঁকে ফাঁকে বই যন। আল্লাহ বেগ্গুনরে কবুল গরক, আমিন হন না। যাক, হতা ছুটি গেল দে। তাইলে নবীর বাহন ইবার হনো উদাহরণ নাই, হনো উপমা নাই। পৃথিবীত হনো মিক্কা ফা যাইতো ন। বলতে শুধু দুনিয়াত না, ন। আসমানত বোরাক নামর কিছু নাই। ইবা একমাত্র ফা যাইবো দে হডে, হদে ইবা এক্কান জাগাত ফাইবা, ইয়ান এহন ন, যুদি নবীর লই বেহেস্তত যাইত ফারো, ওই বোরাক ইবা বেহেস্তত ফাইবা, ইবা দে জান্নাতি বাহক। ইবা ফাইবো দে বেহেস্তত, এডে আর হনো মিক্কা ফাইতো ন। তার মানে দুনিয়াত হনোকিয়ল্লাই বেহেস্তর বাহন ন আইয়ে, আঁর নবীল্লাই বেহেস্তর বাহন আই যাইবো। আঁর নবী বেমেসালর প্রমাণ দিবাল্লাই বড় গরি খরচ। এবেলা ইউন রসুল বোরাকত চইল্লো, قال فركبته حتى أتيت بيت المقدس। আঁর নবী হদ্দে, আঁই ইবার মইধ্যে উডিলাম, فركبته, আঁই ইবার মইধ্যে আরোহণ গইল্লাম, চইল্লাম, উডি বইলাম, বইয়নর ফরদি যাইতে যাইতে ইবা আঁরে লই গেলগই দে বাইতুল মাকদাস, ওই ফিলিস্তিনর বাইতুল মুকাদ্দাসত যাই যেত্তে ফুইজ্জি, আর দেরি নাই, হদে যনর ফরদি আঁই দেখিদ্দি, আঁই যাইবার আগত্তুন আল্লাহ একজন ন, দুইজন ন, সমস্ত নবী রসুল বেগ্গুনরে হাজির গরি, বেগ্গুন বাইতুল মুকাদ্দাসত, নবী বেগ্গুন সশরীরে জিন্দা অবস্থায় এডে অপেক্ষা গরের। বড় গরি হন না সুবহানাল্লাহ। নবী বেগ্গুন জিন্দে। সমস্ত নবী অল হাইয়ুন, জিন্দে। এবং ইতারারে কবরত রিজুক হদে। ويصلون, তারা নমাজও ফরে। সুবহানাল্লাহ হন না। আঁর নবী যাইবার সমত হয়েক্কান স্টেশনত খাড়াইয়্যি। এক্কান অদ্দে মদিনা শরীফ, যে নবী গিয়ে এডে। আর এক্কান অদ্দে মুসা আলাইহিস সালামর ফাশ দি যাইবার সমত হদে এক্কানা স্লো গইজ্জি। মুসা আলাইহিস সালাম ইবা বলে হারাই হারাই এডে নমাজ ফরের। হদে নমাজর এক অক্ত অদ্দে নবীর দরুদ শরীফ ফরের। আর ঈসা আলাইহিস সালামর জন্মভূমিত হারাইয়্যি। হদে জাগাইনত রসুল হারাইয়্যি। কিন্তু বাইতুল মাকদাসত যাই নবী হদ্দে দেখিলাম, সমস্ত নবী অল বেগ্গুন অপেক্ষা গরের হাল্লাই জানি। হঠাৎ গরি যেত্তে আঁর নবী গিয়ে, নবীর বাহন ন, অইন্যান্য নবী অল যেডে বাইন্দি, সহিহ মুসলিমর হাদিস, এডে বাঁধিলাম, জিব্রাইল মসজিদর ভিতর ঢুক্কি, আঁর নবীও মসজিদত ঢুক্কি। এহন জিব্রাইল অইয়্যে দে মুয়াজ্জিন, আর নবী অদ্দে ইমাম। নবী অদ্দে কি? এইসো, এতল্লাই আঁর নবীরে হদ্দে ইমামুল আম্বিয়া। বুঝছো, বড় গরি হন না, ইমামুল মুরসালিন। রসুল অলরও ইমাম, নবী অলরও ইমাম, সাইয়্যিদুল মুরসালিন, সাইয়্যিদুল আম্বিয়া। সুবহানাল্লাহ। তো হদ্দে বিশ্ব নবী। আকল দেমাগ খারাপ অইয়্যে দে ন না? আচ্ছা, অনরা হন। আঁরার স্বাভাবিকত, আঁরার প্রিন্সিপাল সাব হুজুর, যিবা আজিয়ার স্টেটর সভাপতি, হুজুর তাইলে আঁই ইমামতি যাইতাম ন। কিয়া? হুজুর আঁর বয়সে বড়, এলমে বড়, যোগ্যতায় বড়, দক্ষতায় বড়। কথা হন না, ঠিক কিনা? আঁর বদ্দা ফেরদৌসুল আলম আল কাদেরী, ইবা যদি মসজিদত থাকে, আঁই ইমামতি যাইতাম ন, কিয়া বড় ভাই আছে, সম্মান গইজ্জুম। এহন প্রশ্ন হুজুর, আদম আলাইহিস সালাম আছে, ইবা তো দুনিয়াত আঁর নবীর আগে আইস্যে জাহেরি ভাবে, দেখতে তো ইবা নবীর বড় মনে অয়। এডে তো ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম আছে, যিবা হানায়ে কাবা বানানোর ফর আল্লাহর দরবারত দোয়া গইজ্জে, "ربنا وابعث فيهم رسولا", আল্লাহ আঁর বংশদি নবীও ফাঠো। আবার দেখি ঈসা আলাইহিস সালাম আছে, যিবা হইয়্যে اسمه أحمد, আঁর ফরদি যিবা যাইবো ইবা আহমদ। এর ভিতর সমস্ত নবী অল আঁর নবীর আগে আইস্যে দে বেগ্গুন আছে। এহন নবী লুট কেন গইল্লো? হয়তো বা জাহেরি ভাবে যদি দেইক্কো দে অয়, তোঁয়ারা রসুল ফরদি আইস্যে, এতল্লাই বয়সে ছোড নয়, নয়, ইয়ান ভুল ধারণা। আজি আঁরার দেশত বউত ভাই অলে ইয়ান ন বুঝি ইমান হারায়, হদ্দে নবী তো 40 বছরে নবী হয়েছে। কেন গরি বুঝাইয়ুম চাই আঁরা হন? অথচ নবী হদ্দে, "كنت نبيا وآدم بين الماء والطين"। যেত্তে অইন্য নবী তো দূরর হতা, বেগ্গুনর আগে যিবা আইস্যে, আদম আলাইহিস সালাম ফানি এবং মাটির লই মিশ্রিত। হদ্দে এত্তে আঁই নবী আছিলাম। তার মানে আঁর নবী আদম আলাইহিস সালামর নবী। আল্লাহু আকবার হন না। ঈসা, মুসা, নূহ নবীজি। সুবহানাল্লাহ হন না। হতা বাড়ি যার, ন যাই কিয়ার। লম্বা অই যাইবো গই। মূল পয়েন্ট যিয়ান হইতাম চাইলাম, আঁর নবী বাইতুল মাকদসত ঢুক্কি, সহি মুসলিমর হাদিস। ও আঁই ফুতির ওয়াজ ন গরি চাইয়ো। আঁর ইন হনো দুটিক্কা বাজারর বইত্তুন আঁই ওয়াজ ন গরি, সহি মুসলিম শরীফ 300 নম্বর হাদিস। ইবা ডাইরেক্ট টাইটেল ক্লাসত, মাস্টার্স ক্লাসত ফরাই দিলে কিতাবর রেফারেন্স দিদ্দি। এবং এবারত ফরি ফরি হই হই ওয়াজ গরির। স্টেট ফুরো আলেম, বেহোশ অইলে আঁরে ধরি ফেলিবো। আঁত্তুন ডর ইয়ানো আছে। ইন নোট গরিত ফারিবেন, এইল্লা ওয়াজ। এবারে কিয়ামত ফইয্যন্ত ইয়ান আঁই যে অর্থ গরি দি, ইয়ানর বিফরীত হনো অর্থ হইবার হনো সুযোগ নাই। ইয়ানে হঅন ফরিবো বেগ্গুনত্তুন। সুবহানাল্লাহ ন হইবেন? বেগ্গুনে ইয়ান হঅন ফরিবো। পেয়ারা হাজিরিন, নবী যেত্তে বাইতুল মাকদসত ঢুক্কি, জিব্রাইল হদ্দে, হুজুর, আঁই একামত দি। অনে এক্কানা নমাজ ফরাই দন, এখনো নমাজ ফরজ নয়। কিন্তু আঁর নবী সমস্ত নবী অল লই বলে, এডের ভিতর সুম্মা দাখালতুল মাসজিদা ফাসাল্লাইতু ফিহি রাকাতাইন। দেখেন, রাকাতাইন তসনিয়া। আঁর নবী বলে মসজিদত ঢুকি দুই রাকাত নমাজ ফইজ্জি। অইন্য আরেক বর্ণনাত আছে দে, দুই রাকাত এগিন এনে ন, সমস্ত নবী অল লই জমাত সহকারে আদায় গইজ্জি। তার মানি সমস্ত নবী অল দুনিয়াত থাই হাইন্দতো দে, আল্লাহ আঁরারে আখেরি নবীর উম্মত বানাই দঅ, আল্লাহ শ্রেষ্ঠ নবীর উম্মত বানাই দঅ। ঈসা আলাইহিস সালামর উম্মত অলে হাইন্দে দে, রব্বানা আমান্না বিমা আনজালতা ওয়াত্তাবা'নার রাসূলা ফাকতুবনা মা'আশ শাহিদিন। ইতারার ফরিয়াদ কবুল গরের, বেগ্গুনর ফরিয়াদ আল্লায় কবুল গরের দে কেন গরি চঅ, ওই মেরাজর দিন রাতিয়া আঁর নবীরে বাইতুল মাকদস লই যাই, সমস্ত নবী অলরে মুক্তাদি বানাই, আঁর নবীরে ইমাম বানাই শিখাই দিয়ে দে। শুনো, শুনো, ও সৃষ্টি জগৎ শুনো, আঁরা অইবো হনো সাধারণ নবী ন, আঁরা অইবো দে সমস্ত নবী অলর নবী। আল্লাহু আকবার।